শুভ সকাল দর্শক। অবাক দুনিয়ার আজকের ভিডিওতে সিলেট শহরের পাঠানটুলা থেকে আগত আপনাদেরকে স্বাগতম জানাচ্ছি। এখন আমি আপনাদেরকে দেখাবো পাঠানটুলার সবজি বাজার এবং মাছ বাজার। এই যে সবজি বাজারটা, প্রথমে মাছ বাজারটা ঘুরে আসি। সিলেট শহরের পাঠানটুলা, পাঠানটুলা মাছ বাজার। এখানে পুরো গলিটা জুড়েই বাজার, এখান থেকে শুরু। দেখি একটু। ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ইটা কত করিয়া শিং? শিং 500। কেজি? ইটা 400 নিবা ভাই? আচ্ছা, দেখিয়া নিতে হবে। 500 টাকা করে শিং মাছ, সুন্দর মাছ। 500 টাকা। আর এগুনতা কত করি আইড়র বাচ্চা? 800। 800 কেজি। আর বোয়াল কত? 650 বোয়াল। আর ইটা সরপুঁটি? ফুটা, আচ্ছা, ফুটা কত করি? 300 টাকা। আর ইটা টেংরা কত করি? 400 টাকা। এটা তো বড় বড় টেংরা। এগুনতা কত করি ভাই? 400 টাকা কেজি। 400 টাকা কেজি। 400 টাকা কেজি। আর এগুনতা কত করিয়া? এগুলা 400, 450, 500 বিক্রি। 400, 450, 500 বিক্রি হয়। মাছের সাইজ বুঝি। আর কাতল কত করি বেচরা? 350, 400। 350, 400 কাতল। ভাই, ভালা নি ভাই? কালিয়ারা কত করিয়া? 250। পাবদা কম অইবো নি? পাবদা কত? বিলর 450 করি বেচরা। 450 করি পাবদা বেচরা। বিলর পাবদা। 450। ফলি কত করিয়া? ফলি? হ্যাঁ। ফলি 400 করি। ফলি 400। ফলি 400। ওদিকে কই আছে দেখি। 400 দিলে গো পাবদা। মামা কম পাইতা না। 400 করি দিলে তো। ও ভাই, কই কত করিয়া? কই 600 করি ভাইয়া। 600 করি? জি। ইটা কোন জায়গার কই? এটা লামাকাজি থেকে আনছি। লামাকাজি থাকি? জি। ইটা কিতা ইয়ে নি, চাষর নি? জি না, জি না, এগু বিলর মাছ, অরিজিনাল বিলর। বিলর মাছ? জি। 600 করি কই? বিলর নি বা আসলে? জি, অরিজিনাল বিলর। কম কত রাখবা? 600 করি বেচলাম মামা। হ্যাঁ? 600 করি বেচলাম। 600 না, কমায় রাখিলাও। হ্যাঁ? 2 কেজি নিলে 1100 রাখবো না। না, 2 কেজি 900 টাকা রাখিলাও। হ্যাঁ? 2 কেজি নিলে 1100 টাকা রাখবো। না রে বা। 2 কেজি 900 রাখিলাও। জি না। আর টেংরা কত করি? টেংরা এবার 600 করি বেচলাম। 600 করি। অরিজিনাল ডাঙ্গর মাছ, টেংরা বাকি পিসটা। আচ্ছা, হুনো, তুমি 950 রাখিও। জি না মামা, এই কম পারতাম না। কিতা খবর ভাই? সব বেচছি 600 করি, এখন আপনি কইলে 2 কেজি 1100 টাকা। ছোট তো। জি না, ছোট বড় তো থাকবো, এর মধ্যে মাছ কিন্তু বালা। অন্য মাছ থাকি বালা। আচ্ছা, 1 কেজি দাও, 500 টাকা দিও। 500 করি পারা না। আর রাখো, 1 কেজি না, 500 টাকা নেই, ওই যে বড়গুলা তুলিও। দেখি। দর্শক, একটু দেখাবো আপনাদেরকে, পুরো বাজারটাই দেখাবো। দেখি আমি 1 কেজি মাছ কিনি এখানে। বড়গুলা তুলো তুমি, একটা, একটা, দেখা, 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 আমি ছোটগুলা তুলি, তুলে নিচ থেকে। আচ্ছা, ওই দেখুন। আরে, তুমি তুলো, তুলো, তুলো। ওই যে হাত দিয়ে তুলো না। বড়গুলা দিতেছি আপনারে। হয়। দেখো, দেখো, কতখান হয়েছে? 1 কেজি 23 গ্রাম আছে মামা, 23 গ্রাম বেশি আছে। কত হয়েছে? 500 টাকা। 550 দিলে মামা। আচ্ছা, রাখো না, রাখো। বাইম কত করি ভাই? বাইম নেও কম মামা। বাইম কত? বাইম 1300 করি কেজি। 1300 টাকা বাইমের কেজি। আচ্ছা, কই রাখো, আমি নিয়ে যাওয়ার সময়। জিতা বাইম। 1300 টাকা জিতা বাইম। আর ছোটগুলা কত করি? ছোটগুলা 800 টাকা। 800 টাকা। ও বড় বোয়াল আছে, ওগু দেখো। বোয়াল আছে, দেখো। বোয়াল কত? ভাই। বোয়াল 1250 করে। বোয়াল কত করি? 1250 করে। 1250। জিতা বোয়াল। জিতা বোয়াল। 1250 টাকা। কয় কেজি হইব একটা? 6, 6.5 কেজি। 6, 6.5 কেজি। বোয়াল। আইগুন কত করি সরপুটি? 250। আর ছোট বোয়াল কত? ভাই, একদম 500, আর এটা হইলো বিলের কার্পু, একদম 350। বিলের কার্পু 350। আমি যাওয়ার সময় লিয়া দিমু ভাই। এগুলো কত করে আই? ও ভাই, একবারে 600, ও ভাই, একদম 400 টাকা। কোনটা ভাই, 350। 400 টাকা। ও 350। আর কত? 600 গেলে? 600। না, বেশি হয়ে যায় বা। হ্যাঁ? 400 রাখি দাও। জি না, কম পাই যাবে। আর এখন 300। 350। টাকি কত করি? 700 করি বললাম কিন্তু। 700। শোল মাছ 700? একদম আপনার কইলে একদম 600 টাকা রাখা যাবে। মানে আপনি 1 কেজি নি, 1 কেজি সাইজ দিন আছে। না, 1 কেজি ছোট আছে আপনার। আচ্ছা, কত করে দিবা এটা? না, আর কম না, 600। হ্যাঁ? 650 করে বেচছি, আপনি আমাকে 600 টাকা দেন। 500 করে দিয়ে জি না, আর কিচ্ছু না, আঙ্কেল। ও ভাই, 400 করে ছিল। আমরা আরেকটু দেখবো এই পাশে। দর্শক, আপনাদেরকে বলি, এটা হচ্ছে পাঠানটুলা মাছের বাজার। শিং কত করিয়া? শিং করি মামা, 600 করে দিতে পারবো। 600 করি। 600 করি শিং। কত করি? 600 করে দিলাই? 600 করে বেচছি। 600 করি। 600 করিয়া। এগুলো কত করিয়া? 600 করিয়া সব। সুন্দর মাছ, প্রচুর মাছ, 600 টাকা করে। দুই পাশেই মাছ আছে দর্শক, দুই পাশেই মাছ আছে। আচ্ছা, অনেক বড় বাজার, দুই পাশে দেখাই আপনাদেরকে। কিন্তু কত করি ভাই ব্লাড কার্প? অরিজিনালটা বিলর 450 টাকা। 450 টাকা। বাহ, সুন্দর। আর ইয়ে চিতল কত করি? চিতল 650 টাকা। 650। কয় ভাই? এগু অবাক দুনিয়া ভাই, মাছের চ্যানেল। আর পাবিয়া কত করি? পাবিয়া এগু লোকাল পাবিয়া 550। 550? জি, এগু লোকাল। এটা রুই কোন জায়গার? রুই এগু পাগলা দিরাইর মাছ। কত করিয়া? এগু নিলে 450 টাকা রাখা যাইব। মাছ আনো কইতে গিয়া? মাছ লামাকাজি থেকে আনা হয়। লামাকাজি থেকে? জি। এটা কত করিয়া? এগুলো কত করিয়া? এগু 400 টাকা। 400 টাকা। এগু যা আছে অরিজিনাল, ইনো বিলর আছে মাছ। বিলর মাছ আছে। জি। 400 টাকা। জি। দর্শক, যে বাজারের নাম কিতা কইন আছেন? পাঠানটুলা বাজার। পাঠানটুলা বাজার, জি। সিলেট। জি, সিলেট পাঠানটুলা বাজার। সিলেট শহরের পাঠানটুলা মাছ বাজার আপনারা দেখছেন। ভিডিও কমেন্টসে জানাবেন মাছের দাম কেমন লাগলো আপনাদের। এগুনটা কত করি ভাই? এগুন ভাই 250 করি একবারে। 250 করিয়া। এটা টাটকিনা কত করি? এটা 300 করি, 300। 300। 300 করে টাটকিনা। এটা কত করি ফুটা? এটা কত করি? এটা কত করি? ফুটা 300 করি। 300। 200, 200, 200, 200, ফুটা 200 টাকা। ফুটা 200 টাকা। জি, ফুটা 200 টাকা। আচ্ছা, ওখান থেকে বাজার করেননি? জি, ওখান থেকে বাজার করছি। বাজারের মাছের দাম কেমন? মাছের দাম ভালা আছে, স্যার। দাম ভালা? দাম ভালা। মানে কম নাকি বেশি? না, কম আছে। রিজনেবল? ও, কম আছে, ভালা। আর অন্য বাজার থেকে ভালা? অন্য বাজার থেকে ভালা আছে। আচ্ছা। এটা কই থাকি আইতা মাছ? এটা লামা থাকি মাছ আয় বেশি, লামা থাকি আয় বেশি। লামাকাজি থাকি, মানে সুনামগঞ্জ রোড থাকি? সুনামগঞ্জ থাকি আয় বেশি। ওদিক থেকে মাছ আয় বেশি। Thank you, sir. এদিকে দেখে, এদিকে দেখুন রুই আছে। এগুলো মনে হয় রুই। আর এদিকে ছোট মাছ আছে। এটা ছোট মাছ কত করি বাবা, চাচা? ছোট মাছ কত করি? 200 টাকা। 200 টাকা আছে ছোট মাছ। আর এটা রৌ কত করি ভাই? রুই মাছ কত করি ভাই? 330 টাকা করিয়া। 1 কেজি বা 1 কেজি থেকে একটু বড় হইব। এখন ঠিক আছে। 330 টাকা। ওই পাশে যাই, ওই পাশে দেখেন দুইটা বড় বোয়াল। বড় বোয়াল কত করি ভাই? হ্যাঁ, বড় বোয়াল 1500 টাকা কেজি। 1500 টাকা কেজি। এটা লোকাল মাছ। কোন জায়গার এটা? এটা বিলের মাছ। বিলের মাছ? ও, দুলসা আছে, 1000 টাকা কেজি। দুলসা 1000 টাকা। জি, এটা কোন জায়গার? এটা বিলের মাছ। সুরমা নদীর মাছ। বিশাল বড় বড় দুলসা। এটা বিশাল বড়। বিশাল বড় বড় দুলসা। জি। আনছেন কোন জায়গা থেকে? এটা লামাকাজি থেকে আনছি, লামাকাজি আড়ত থেকে। লামাকাজি আড়ত থেকে আনছেন। আচ্ছা। আর এগুলো কত করি মাঝারি? এটা 500 বেশি আছে। 500 করিয়া। জি। মাছের অভাব নেই, অনেক মাছ, মানুষও আছে প্রচুর। প্রচুর মাছ এবং মানুষও এরকম। এগুনতা কত করি ভাই? 500। 500 করিয়া। ও, সুন্দর মাছ। ইটা কত করি? এই ব্লাড কার্পটা কত? 300 টাকা। আর খালি বাউশ? 400 টাকা। কার্পু কত করি বেচো ভাই? 250 করি। আচ্ছা, সুন্দর সুন্দর মাছ আছে। এটা কার? আমি অন দিলাম আপনার। অন বেচরা ভাই। আমার হাজির লোকাল মাছ। তো গজার ইগুন কার বা ভাই? কত করিয়া? আপনারা নিতা কিনি? অইল গো দাম। আপনারা নিলে, হ্যাঁ? গজার, সুন্দর গজার, 650 করি রাখলে। 650 করি গজারের কেজি। আর কমাইয়া কইছি যে আচ্ছা, আচ্ছা। মানুষ আইতা। আচ্ছা, মানুষ আইতা। জি। আচ্ছা, ঠিক আছে। বাজার সস্তা বাজার। সস্তা বাজার। মাছ নাই মানুষের। একবার সীমিত, 10-20 টাকা লাভ। ওই যে 300 টাকা কেজি, হ্যাঁ। তো ফুটি। ফুটি। 300 টাকা কেজি আছে নি দুনিয়ায়? এটা লোকাল ফুটি ভালো। লোকাল, লোকাল ফুটি ভালো। ফুটি 300 টাকা বেচছে। আর কি বাইম কত করি? বাইম। আর ইটা কিতা, পাঁচ মিশালি কত করি? এটা বেশি আমরা 400, 500। 400, 500 করি বেশি। জমজমাট কেনাকাটা দর্শক, দেখুন বেচা কেনা জমজমাট। এই পাশে দেখুন বড় বড় বোয়াল আছে। ভাই, আসসালামু আলাইকুম। সালাম আলাইকুম। হাসান ভাই, এই আইড়গুলা কত করি? আইড়গুলা 800 করি বেচলাম। 800? তো অনেক বেশি দাম বা। আপনি দেখলেন না, আরো তো 700 করি কিনে আনলাম। 750 করি কিনে আনছেন। 750 করি কিনে আনলাম। আপনি আরো তো আসবেন। হয়, হয়। আর এগুনটা কত করিয়া? এটা কেজি 1200। বাতাসি? জি। বাতাসির দাম 1200 টাকা। আরো কম আছে মামা, ন্যায্য মূল্যের বিক্রি, হ্যাঁ। কেন কম আছে? কেন 1000 টাকা করে পাওয়া যাবে? 1000 টাকা করে। জি। আচ্ছা। এটা বাজার হলে 1000 ন্যায্য মূল্যের বাজার। ন্যায্য মূল্যের বাজার। যেটা 1600 বিক্রি অন্য কেন, এটা বিক্রি কেন 1200, 1100 টাকা কেজি। 1100 টাকা। জি ভাই। আচ্ছা, তো ভালা, ভালা, ভালা। চিংড়ি মাছ। এই চিংড়ি কত করে চিংড়ি মাছ? চিংড়ি মাছ মামা, 1100 টাকা কেজি। এটা কোন জায়গার? এটা হইলো পাগলা থেকে। পাগলা থেকে আনছো? লোকাল মাছ। আর এগুনটা কত করিয়া? এগুলো 800 করে কেজি। 800? জি ভাই। আরো কম আছে। আর এগুনটা ছোটগুলা? ছোটগুলা ভাই 600 করে কেজি। আর গুলশা পাবদা কত? গুলশা ভাই 650 করে। 650? জি ভাই, এটা একবারে অরিজিনাল আউরের মাছ, লোকাল। ও আচ্ছা। আর এগুনটা কত? এটা কেজি আপনার বেচলাম 600 বেচলাম, ন্যায্য মূল্যে। দেশি কই। দেশি কই 600? অরিজিনাল দেশি কই আপনার। একবারে নিলে মামা, ওই আমরা বেচার দাম 500 করে। 500 করি। 500। আর আপনার দেশি পাইপটা আছে, আপনার বেচাম 400 করি। 400 করি। জি, জি, দেশি পাইপ, অরিজিনাল দেশি পাইপটা। দেশি পাইপটা 400 করি বেচলাম। আচ্ছা, কলসা কত করিয়া? কলসা 350। 350। টাকি কত বেচরায়? 300। 300 টাকা টাকি। সুন্দর মাছ। চমৎকার মাছ। এখানে ন্যায্য মূল্যের বাজার। এখানে মাছ কিন্তু প্রচুর। এই বোয়াল কত করি বেচরা? 300 করি ভাই, ভাই। 1100 করি কিনে আনছি। 1200, 1150 পাইলে। 1150, 1200 দিয়ে বেচিলিবা। বড় বড় বোয়াল দর্শক। পাশেও অনেক মানুষ, মানুষ দেখায়, মাছ দেখায়, সুন্দর সুন্দর মাছ। এগুনটা কত করিয়া? 400 টাকা। সুন্দর মাছ, শোল মাছ, বিলের মাছ, সব বিলের মাছ, হাওরের মাছ। দর্শক, বড় বড় বোয়াল, সব জায়গায় বড় বড় বোয়াল। ওই পাশে দেখুন মাছ আর মাছ। দেখি এটা। এগুনটা কত করি বা ভাই? পুঁটি বেচলাম 200, 180 কেজি। 180, 200 টাকা। আমরা 10 টাকা, 5 টাকা লাভে মাল বিক্রি করি, কাস্টমারে সুবিধা পায়, আর আমরাও সীমিত লাভে ইনশাআল্লাহ আল্লাহর রহমতে আমরা রই যাই। 10 টাকা, 5 টাকা লাভে বেচেন? জি, কেজিতে। আমরা মাল বেশি সেল দিই। আচ্ছা। আমরা মনে করো 200, 250 কেজি মাল সেল দিই, আমরা তো 10 টাকা, 5 টাকা লাভ হইলেও যথেষ্ট, 1000, 1200 টাকা হয়ে যায়, আমরা অত বেশি লাভ টুকাই না। আচ্ছা। কাস্টমারও আরাম পায়। আরাম পায়। জি, জি, টাটকা মাছ। আনইন কই থাকি মাছ? আমরা আনি নামাকাজি থাকি, পাগলা থাকি, কাজী বাজার থাকি, বিভিন্ন সাইড থাকি যত আওর বাওরর মাছ আছে, হ্যাঁ, আমরা অনো লইয়া আই। আচ্ছা, ঠিক আছে। আর যে কোনো মাছ আপনারা যে কোনো বাজার থাকি, সিলেট মহানগরীর যে কোনো খুচরা বাজার থাকি এনো মাছ কেজিতে 150, 100 টাকা কম। 100। বোয়াল মাছ লউক্কা, ঘাঘট লউক্কা বা যে কোনো মাছ লউক্কা, আর আমরা সীমিত লাভে মাল বেচি। আচ্ছা, আচ্ছা, খুব ভালা। ভাইর নাম কিতা? আমার নাম মধু মিয়া। মধু মিয়া। আচ্ছা, মধু ভাই, ইগুনটার দাম কত? তেলাপিয়া? তেলাপিয়া বেচলাম ভাই 200। 200 টাকা? জি অয়। এটা সাইজ হইলো কেজি 200 গ্রাম। কেজি 200 টাকা। আর ইটা কত করিয়া? ভাইয়া, এগুন আপনার ও 500 করি বেচলাম, লাইয়া মাছ। 500 টাকা করি। জি, জি, জি। এটা চালানি ফ্যাক্টরি নেয় কি 600 টাকা কেজি, এই যে লাইয়া মাছটা। ও আচ্ছা, আচ্ছা, সুন্দর মাছ তো। এখন কত করি বেচরা? এখন বেচরাম দাদা ভাই আপনার ও 500 করি, 600 করি ওলা। 500, 600 করিয়া বেচরা। জি, জি, জি। আচ্ছা, আচ্ছা, খুব সুন্দর মাছ। জি, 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 জি। এটা কত করিয়া? এটা ঘাস কাপ, এটা আমরা বেচি 250, 240। 250, 240 করিয়া কেজি, হ্যাঁ? ওটা বেচি 220। ওই না, ধরছি সবরেউ। সবরেউ দেখাইলাম। আজকে সন্ধ্যা 7টার সময় দেখাইমু। আপনি সাক্ষাৎকার দিতেন নি? সন্ধ্যা 7টার সময় দেখাইমু পুরা ভিডিও। জি, জি, কইতাম না। কোনটা কত করি? এটা আপনার 500 ওলা বেচরাম, 400 বেচরাম। 500, 400। জি, জি। আচ্ছা। কি আইর টাকার? ইটা আমার। আইর আপনার নি? জি, অয়। কয় কেজি এটা আইর? এটা আপনার 2.5 কেজি। 2.5 কেজি? জি, জি, জি। কত করি বেচতা? এটা আপনার মনে করো 1000, 1100 ওলা বেচি। বেচিলে এটা? কেজি, হ্যাঁ। কোন জায়গার আইর ইগু? এটা আপনার ও লামাহাজি থাকি আনছি। লামাহাজি থাকি আনছেন? জি, জি, জি। ও আচ্ছা, লোকাল। লোকাল। ঠিক আছে ভাই। জি, জি, thank you. ধন্যবাদ। ধন্যবাদ। আবার দেখে আসি দর্শক, এদিকে অনেক মাছ, প্রচুর মাছ, প্রচুর মাছ। মানুষও আছে দেখুন, মানুষও বাজার করতেছেন দেখুন, মানুষ অনেক। খালি বাউশি কিন্তু কত করি ভাই? 400 করি বেচরা, মাত্র 400 টাকা। নদীর খালি এরা। আর বড় বোয়ালটা কত? 1000 টাকা কেজি, 5 কেজি ওজন। সুন্দর, সুন্দর মাছ। পাবদা কত বেচরা? 400, 350 টাকা করে পাবদা। আর এগুনটা কত? 350, 400, 350। আর এই বড় ইয়ে কত করি? একবার 450। হ্যাঁ? 450। 450 গুলশা? খালি গুলশা নেওয়া যাইব নি? ভ্যারাইটিস নিতে হইব। সমস্যা কোনটা? 450। হ্যাঁ? গুলশা নেওয়া যেত না আলাদা করিয়া? আচ্ছা, পুরা সব নিতে হইব। জি অয়। আচ্ছা, এই বোয়াল কত করিয়া? বোয়াল 550। 550। জি, 1800। দর্শক, প্রচুর মানুষ এবং মাছও প্রচুর। এই পাশে দেখাই আপনাদেরকে, এই পাশে রিঠা আছে, রিঠা এবং ভাই। কোনটা কত করি ভাই? 650 করি। 650। বড় বোয়াল আর আইর। আইরটা কত? 1000 টাকা। আর এই বোয়ালটা কত? বোয়াল 10 কেজি সাইজ কত? 1000 করি। গজার আছে, ইয়ে আছে, গজার নাই যে শোল। শোল না? শোল কত করি কেজি? 600 টাকা কেজি। এই দেখো, আইর আছে, গুলশা আছে, গুলশা দেখাই, বিশাল বড় বড় গুলশা। এটা কোন জায়গার গুলশা ভাই? শাশুড়ি। কত করি এটা গুলশা? গুলশা 600 টাকা কেজি। 600 টাকা গুলশার কেজি। বিশাল বড় বড় সাইজ। 500 রাখিল গা। হ্যাঁ? না বা। 500 রাখতে পারবে না। রাখিল 500। না ভাই। কিরা মুরব্বী? 500 রাখতা নায়? কম অই যায়। বড় গুলশা। 500 নিবা ভাই। মাছ ভালা নি? আমার 1 কেজি দিল। দর্শক, আপনাদেরকে দেখাই, এটা হচ্ছে পাঠানটুলা মাছের বাজার। দেখুন, ওই মাথা পর্যন্ত মাছের বাজার, প্রচুর মাছ। চিন্তা কত করিবা ভাই? 600। আর চাপিলা কত করি? 500। ওলা কত করি বেচরা ভাই এটা? কত করি? আর পুঁটি মাছ কত করি? 350। এগুনটা কত টাকা ভাই? কেজি 800। কেজি 800 টাকা। 1 কেজি দিলাও আমারে। 1 কেজি নামে খারাপ আছে। এসব পাঠানটুলা মাছের বাজার, পুরো বাজারটাই এরকম, অনেক মানুষ, মহিলা পুরুষ সবাই আছে। কই কত করি ভাই? ভাই 600। অরিজিনাল কই। অরিজিনাল কই 600? জি, দেশি। আর এগুনটা কত করি ভাই? 1000 করি, 200। 1000?